알피쿨 P8 드디어 도착했습니다. 통관번호 문제로 2달 넘게 걸린 것 같은데요. 휴가 때 쓰려고 샀는데 휴가 끝나고 집에 와보니 도착해 있네요. 8리터짜리 휴대용 냉장고인데요. 용량에 비해서 크기가 작진 않습니다. 냉장고로서 필요한 컴프레셔가 제법 부피를 차지하기 때문입니다. 작은 용량 캠핑 냉장고가 여러 제품이 있는데 이 제품을 구매한 이유는 배터리 타입이라 전기 없는 곳에서 사용 가능하다는 점 때문에 구매했는데요. 냉장시간 10시간, 냉동시간 4시간이 사용 가능한 배터리가 포함된 제품입니다. 여름에 전기 없는 곳에서 아이스크림도 먹을 수 있습니다. 이 제품의 진짜 구매 이유는 현재 쓰고 있는 캠핑 냉장고 모비쿨인데요. 영하 16도까지 온도를 내릴 수 있어서 냉동고로 사용할 수 있지만 냉장과 냉동 중에 하나만 선택해야 하기 때문에 주로 냉장용으로 사용하는데요. 냉동 제품을 넣어가면 하루만 지나면 녹기 시작합니다. 냉동고가 필요하게 된 거죠. 집에 제빙기가 있는데요. 캠핑 초기 아이스박스를 들고 다닐 때 제빙기는 최고의 캠핑 아이템이었습니다. 아이스 커피를 먹을 수 있고 쉴 새 없이 얼음을 만들어서 아이스박스에 냉매를 보충할 수 있었으니까요. 하지만 캠핑 냉장고를 구매한 후 제빙기의 활용도가 떨어지기 시작합니다. 캠핑 냉장고라 냉매 보충이 필요 없으니 아이스커피 하나 때문에 들고 다닐 수 없어서 집에서 먼지만 쌓여갑니다. 요놈을 알피쿨 P8로 대신해 보려 합니다. 영하 20도까지 온도를 내릴 수 있다고 하니 시간이 걸리더라도 제빙기를 대신해 얼음을 얼릴 수 있고 냉동 제품도 챙겨 다닐 수 있으니 나쁘지 않죠? 근데 8리터 용량이 맞을까요? 아무리 봐도 8리터는 안 돼 보이는데요. 그래서 2리터 페트병으로 물을 넣어서 테스트 해보도록 하겠습니다. 딱 8리터가 들어가네요. 근데 물이 8리터 들어간 게 신기할 정도로 내부 사이즈가 작은데요. 이 안에 들어가는 블록을 실제로 만들어서 내부 크기를 보여드릴게요. 가로 26.5, 세로 12.5, 높이 21. 냉장고 본체와 비교했을 때 상당히 작은 사이즈입니다. 내부 사이즈가 이 정도이니 참고하시면 될 것 같습니다. 이 정도 크기의 블록이 알피쿨 안에 조금 여유롭게 들어갑니다.
제가 활용하려는 방법은 얼음 트레이 2개, 얼려둔 불고기, 치킨 너겟, 냉동만두, 아이스크림, 이런 구성으로 활용 예정입니다. 그렇다면 얼음 얼리는데 시간이 얼마나 걸리는지, 냉장 기준으로 배터리 사용 시간은 어느 정도인지 확인해 보도록 하겠습니다. 일주일 정도 전원을 켜두고 사용해본 결과, 단점으로 첫 번째, 뚜껑 부위의 밀폐력이 부족해서 냉기 손실이 발생합니다. 두 번째, 컴프레셔가 아랫부분에 있는데 열이 완벽히 차단되지 못해서 바닥면의 온도가 잘 내려가지 못하는 것 같습니다. 첫 번째, 두 번째 이유로 외부 온도 27도 기준으로 최저 온도 영하 17도, 영하 20도는 도달하지 못했는데요. 날이 조금 더 시원해지면 다시 확인해 보도록 하겠습니다. 세 번째 단점은 얼음 얼리는데 시간이 오래 걸린다인데요. 얼음 트레이 기준으로 약 14시간. 내일을 위한 얼음은 저녁 먹을 때 챙겨야겠습니다. 반면 장점으로는 배터리 하나인 것 같은데요. 배터리 타입이라 반나절 정도 전기 없이 사용 가능하다는 점인데요. 전원 차단 레벨을 미디움으로 했을 때고요. 전원 차단 레벨을 로우로 할 경우 2-3시간 정도 더 작동할 것 같습니다. 이상으로 배터리 타입의 포터블 냉장고 RP쿨 P8의 상세 리뷰였습니다. 시청해주셔서 감사합니다.